생기니까 글쎄요, 저 지금 너무 모르겠어요. 있는 게 나은지 없는 게 나은지. 뭐 날 보였는데 안 봤네. 제가 데뷔 전부터 평소에 이제 웜스 분들에게 많이 여쭤봤잖아요. 너무 잘 감사하고 어떤 과일이야? 요즘 오렌지 엄청 많이 먹어요. 오렌지. 한 며칠 전에 그 나연 언니 어머님께서 과일 엄청 받았거든. 맞아. 나연 언니 핑크 머리 잘 어울려. 뭐 보여? 엄마 내가